హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? నేనైతే బాగున్నానండి. చూసేయండి, ఈరోజు గోదావరి చిమడల పులుసు అండి. చిమడలు అంటే ఎంతమందికి తెలుసో కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఈ కర్రీ మాత్రం చాలా అంటే చాలా టేస్ట్గా ఉంటుంది. చూసేయండి, ఇవేనండి గోదావరి చిమడలు అంటారు వీటిని. పొడవున ఒకటే ముళ్ళు ఉంటుంది. చిన్నపిల్లలు తినొచ్చు, పెద్దవాళ్ళు తినొచ్చు, అందరూ తినడానికి మాత్రం చాలా ఈజీగా ఉంటుంది. చిన్నగా ఉన్నా కూడా చిన్న చిన్న ముళ్ళు అయితే ఉండవు. ఒక్కటే ముళ్ళు ఉంటుంది కాబట్టి తినడానికి చాలా ఈజీగా ఉంటుంది, టేస్ట్గాను కూడా ఉంటుంది. రెసిపీ చూసేయండి, చేస్తున్నాను నా స్టైల్లో. మీరు కూడా ఒకసారి ట్రై చేయండి. పోపెట్టుకొని లవంగ, యాలకులు, చెక్క వేసుకొని ఉల్లిపాయలు కూడా మగ్గిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ నేను పోపులోనే వేస్తాను. చేపల కూరలోనైతే పచ్చివాసన పోవాలి కదండి. ముక్కలలో వేస్తే చేపలలో పచ్చివాసన వస్తుంది. ఎక్కువసేపు మనం తిప్పలేం కదా చేపల్ని, అందుకనేసి నేను పోపులో వేస్తాను. ఉల్లిపాయ పేస్ట్ కూడా వేసుకున్నాను. ఇవి రెండు కలిపి పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. ఇలా నీరంతా మగ్గిపోయేదాకా, ఇగో ఇలా మగ్గింది నీరంతా. అప్పుడు ఉప్పు, కారం, పసుపు కలిపి పెట్టుకున్న చేప ముక్కలు కూడా వేసుకున్నాను. ఒక చేపని 2 ముక్కలుగా కట్ చేసుకున్నాను. హాఫ్ అయినాయి. ఇలా ఆ వాటర్ అంతా మగ్గిన తర్వాత చింతపులుసు పోసుకున్నానండి. 2 నిమిషాల్లో ఈజీగా అయిపోద్ది కర్రీ, చాలా బాగుంటుంది కూడా. చూసేయండి, చింతపులుసు పోసుకొని అటు ఇటుగా తిప్పుకోవాలి, గరిటె మాత్రం పెట్టకూడదు. ధనియాలు, మెంతులు, జీలకర్ర పొడి వేస్తున్నాను మసాలాగా. టేస్ట్ మాత్రం సూపర్ అంటే సూపర్గా ఉంటుంది. ట్రై చేసి చూడండి. మీకు కూడా గోదావరి చేపలు దొరికితే, అవి కూడా చిమడలు దొరికితే ఇలా దగ్గర పడిన తర్వాత దించేయాలండి. గ్రేవీగా ఉంటేనే బాగుంటుంది, కొంచెం పులుసుగా గ్రేవీ. చూడండి, గోదావరి చిమడల పులుసు రెడీ. చూసేయండి, నా స్టైల్లో మరొకసారి ట్రై చేయండి. మీరు కూడా టేస్ట్ కూడా చేసి చూడండి. ఇదిగో ఈరోజు మాత్రం మన ఇంటి ముందు చూడండి, తెల్ల మందార ఎలా పలకరిస్తుందో. చాలా చక్కగా పలకరిస్తుంది కదా. చెట్టంతా పూస్తున్నాయి, సమ్మర్లో కూడా ఎక్కువగానే పూస్తున్నాయి, చాలా బాగుంటున్నాయి కూడా చూడగానే సంతోషంగా. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి. చాలా అంటే చాలా బాగున్నాయి చూడండి, మందార, వైట్ మందార. బాయ్, ఉంటాను.